ప్రభువైన యేసుక్రీస్తు నామములో మీ అందరికీ వందనములు. ఈరోజు దేవుని యొక్క వాగ్దానము మత్తయి సువార్త 6వ అధ్యాయము 8వ వాక్యము. మీరు మీ తండ్రిని అడగక మునిపే మీకు అక్కరగొన్నవేవో ఆయనకు తెలియను. అవును ప్రియమైన దేవుని బిడ్డలారా, మన అవసరతలు మన అక్కర్లు ఎరిగినటువంటి దేవుడు ఆయన మన యొక్క తండ్రి అయినాడు. తండ్రి తన పిల్లల ఎడల జాలి పడినట్లు ప్రభు మన ఎడల జాలి పడును. మన యొక్క అవసరతలు తీర్చే దేవుడు మనకు ఉన్నాడు. కాబట్టి ఏ విషయంలో కూడా మీరు చింతపడిన అవసరం లేదు. మనం అడగక మునిపే మన యొక్క పరిస్థితులన్నింటినీ కూడా ఎరిగినటువంటి దేవుడు ఆయన. నీ జీవితంలో అద్భుతమైనటువంటి కార్యము ఆయన జరిగిస్తాడు. ఆశ్చర్య కార్యములు ఆయన జరిగిస్తాడు. ఎందుకు అంటే ఆయన మన తండ్రి అయి ఉన్నాడు. ఉన్నతమైనటువంటి ఉద్దేశములు ఆయన కలిగి ఉన్నాడు. ఏ విషయంలో కూడా చింతపడవద్దు. ప్రతి విషయంలో కూడా నా ప్రభువు నాకు తోడుగా ఉన్నాడు, ఆయన నా తండ్రి అని గుర్తెరిగి మనము ఆత్మీయ జీవితంలో ముందుకు వెళదాం. అట్టి కృపా పరిశుద్ధాత్మ దేవుడు మనందరికీ దయచేయునుగాక. ఆమేన్. ప్రభువానికి స్తోత్రములు, వందనములు. ఈ ఉదయకాల సమయంలో నీ బిడ్డలైన వారిని దీవించి ఆశీర్వదించండి ప్రభువా. కృపలో బలపరచండి, సహాయం దయచేయండి. మీరు మా తండ్రిగా ఉన్నందుకు స్తోత్రాలు చెల్లిస్తా ఉన్నాం. ఈ దినమంతా కూడా కృపాక్షేమమును మీరు అనుగ్రహించి ప్రతి చీకటి కార్యములు బంధించమని యేసుక్రీస్తు నామములో అడిగి వేడుకొని ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్. గాడ్ బ్లెస్ యు ఆల్. ప్రభు మీ కుటుంబంలో సమృద్ధిగా దీవించి ఆశీర్వదించును గాక. ఆమేన్. ప్రైజ్ ది లార్డ్.